สวัสดีครับผม ผมเพชรพารวย สวัสดีพี่สู่ผู้ทุกคนครับผม คนลึกลับทักมาแล้วเนาะพี่น้องเนาะ แม่นลาวพัฒนาแล้วเนาะพี่น้องเนาะ เพราะว่ารัฐบาลไทยก็ลงไปแล้ว ลาวพัฒนา คนลึกลับ วันศุกร์ที่ 7 พฤศจิกา 2568 เบิ่งผลลาวพัฒนาเมื่อคืนพี่น้อง ออกเลขออกตัวเก่า 926 ล่างก็คือ 29 เนาะพี่น้องเนาะ เดี๋ยวสิให้เบิ่ง เดี๋ยวสิให้เบิ่งมื้อวันจันทร์ เลขออกตัวเก่าตัวเดิมบ่ย้ายไปไสพี่น้อง 26 อยู่บนก็อยู่บนคือเก่า เห็นบ่ มื้อวันจันทร์ก็ 26 บน เห็นบ่ บาดมื้อวันพุธก็ยังมา 26 บนอีก เลขออกตัวเก่าตัวเดิมพี่น้อง ของคนลึกลับนี่ เลขวิ่งเข้า 6 เด้อพี่น้องเด้อ บัดตัวกันมาให้อัน 19 39 บัด 29 บัดบ่เอาเนาะพี่น้อง ตัวกันแหม เอา แต่ว่าเลขวิ่งเพิ่นเข้าอยู่เด้อพี่น้องเด้อ เลขวิ่งของเพิ่นเข้า 6 เลขจังได๋เป็นจังซั่น เดี๋ยวเขียนวันที่แล้วยังสิโทรกลับเด้อพี่น้องเด้อ เพราะว่าเพิ่นสิไปทำงาน เพิ่นสิไปทำงานในมื้อเช้า มื้อวันศุกร์ วันศุกร์ที่ 7 68 8 ลาว วิ่งบนล่าง ยอดเงินของคุณใกล้จะหมดแล้ว หลังเงินหมดจะได้รับบริการให้ยืมนะ 20 บาททันทีค่ะ ฮัลโหล ครับ สวัสดีครับ เป็นจังได๋ เป็นจังซั่นพ่อเพชร โอ้ย เลขอันนี้มันออกแต่ตัวเก่า มาโพดมาโพดแท้ บ่ฮอดบ่ได้ โอ้ย บักเก้ากับบัก 19 แล้วก็แล้วเว้ย เออ ไปให้ 19 แล้วก็ 39 บัดเป็นหยังคือข้าม 29 เอ้า ก็ว่ามันตัวเก่าแล้ว ไผสิเอาล่ะ มันเดินดีก็ยังว่ามันสัมปทาน แล้ว สองกระดอกกระเดี้ย สองกระดอกกระเดี้ย ไผก็สิเอาเนาะ ยังว่ามันสัมปทานแล้วบักสองน่ะ โอ้ย มันก็โพดโพด ห้างวดติดแล้ว ลองเบิ่งแล้ว มันยาม มันยามบ่ฮะ บัก 25 25 วันนี้ 26 26 มันสิบ่ จังซั่นตั๋ว ที่จริงมันก็โพดโพเว้ย อันนี้ 29 ปานใดยังว่า โอ้ย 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 มันก็เบิดแล้วตั๋ว 29 ปานใดยังเป็น 26 อยู่วะเนี่ยเนาะ ยังเป็นสอง โอ้ ตาย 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 จังได๋ จัง เนี่ย จังได๋ 19 นะเนาะ จังได๋ยังเป็นจังซั่น เป็นจังซั่น เลขมันเฮ็ดโคตรเฮ็ดโพแท้ เฮ็ดไปจังได๋มันตะเลิดตะเลิดลาวเนาะ เอา อย่ามัน มันบ่หลุดดอกบักเก่งเฮา เข้าอยู่ เข้าหก เออ เอาบักหกเฮาเลยเนาะ เข้าหกอยู่ เน้นบักแปดก็ยังมาบักหกอยู่ บักเจ็ดก็ยังตั้งไว้หั่นอยู่เนาะ เอาบักเก่งเฮาคือเก่า โอ้โห หาเพิ่นมักบัก 26 อยู่ มันก็ถืกซ้ำตัวเนาะ โอ้ย บ่มักเด้อ ซื้อ โอ้ย จักข่อยสิมักเนาะ สี่งวดห้างวดแล้ว ซื้อ 69 พุ้น ครับ ตัวนั้นผมก็ซื้อแน่อยู่ 69 ก็ได้คือกัน บักสองมันมาพากลางไว้นี่แม่นเสียความรู้สึก โอ้ ผมเด้ เดี๋ยวมานำบัก 19 กับบัก 39 ติ ก็ยังว่าเน้นเด้อ 19 19 ก็ยังว่าอยู่เนาะ ตัวประกันมันเด้อ ตั้งแล้วบ่พ่อ ตั้งแล้ว จังว่าซ่าแล้ว บ่นำมันจักหน่อย เฮานำโลด มันบ่หนีไปไสอีกดอก มันต้องต่ำ งวดนี้มันมีบักบ่ค่อยหมานน่ะ 789 7 มันสิมาให้เฮา 8 งวดนี้ล่ะ เพราะว่างวดก่อนมันมา มันบ่แม่น 9 789 นี่ เฮ็ดไปแต่สูงๆ บัดออกมามีแต่ต่ำๆ ตัวประกอบมันเด้บัดนี้ 789 ตัวพ่อตั้งไว้แล้ว ตัวนั่นนะว่า 3 4 5 ผม 3 4 5 มันเก่งอะ มันเก่งเลยบักสอง บ่เหลียวลงมันละ 3 4 5 มันนั่นห้างวดติดเลย คิดว่ามันจะไปแล้วเด้บัดนี้ มันสิแม่นบ่ มันคือจังมาแต่ตัวเก่า ตัวเก่าแต่ แม่นอยู่ 25 26 25 26 แท้ มันย้ำกันคักโพด หกก็เพี้ยนๆ จักหน่อยในไข่เนาะ นี่ล่ะบ่เพี้ยน แล้วก็ จักเม็ดจักแนวเลย แล้วก็บ่ย้ายพร้อมอยู่ เอาบักเก้ากับบักแปดเด้อพ่อ เด็ดๆ นะ บักหกมัน เออ บักเจ็ดมัน ว่าตั้งมันไว้อีก งวดนี้ก็ตั้งมันไว้คือเก่า เอามันยืนไว้นี่นะเนาะ ครับ มันให้มันอยู่หั่นล่ะ ตัวเก่งเฮา เห็นได้มันก็มาอยู่แล้ว ตัวหนึ่งมัน โอ้ย มันละบ่ย้ายโพดเว้ยล่ะ ย้ายหน่อยๆ มันก็ต่ำเนาะ แม่นอยู่ เออ เอา ว่าซั่นดอก เห็นมันออกมา ว่าจับคู่ตามบักหกคู่เฮาล่ะ อันแม่นแล้ว อัน โอ้ ลืมข่าวตัวละ 8 อ่อน 83 เนาะ ครับ 83 84 85 93 94 95 ล่ะ พ่อก็นำไปตามสไตล์มันล่ะ บักเจ็ดตั้งไว้ซะก่อนนั่นล่ะ เอามันยืนไว้นี่ เพื่อพี่น้องเฮามัก ครับ ครับ ตามนั่นล่ะ มันบ่รอดดอก บักเก่งเฮา แม่นอยู่ แต่บักบ่เดินนี่ มันเลยก่อกวนเฮาซื่อดอก มันบ่เดิน ถ้ามันเดินนี่ ต่ำแล้ว บาดนี้ตัวกันเด้บาดนี้ บาดนี้ตัวกันหั้นเอาบัก 13 กับ 73 พอ บักกัน 13 73 ครับ บักเก่งเทิงนี่เอาบักเก้า โอ้ ม่วนกิ่งๆ ไว้โลด บัก 93 อ่ะ โอ้ อันเลขวิ่งก็เน้นเก้าเนาะ ครับ บักเก่งนี่เน้นเก้า อัน บักใดมีเก้าเขาก็นำมาโลด โอ้ นั่นล่ะ อันตัวเก่งคือ 93 ครับ ตัวมันม่วนคักคือ 93 มันสิลงไปต่ำกับซุมนั่น ซุมบัก 73 13 ผมว่านั่นล่ะ เอาเลย เอาบักสามเป็นพระเอกซะ อยู่นำบักเก้าก็ได้ โอ้ คันบัก 93 มา มันสิมาต่ำ 13 กัน แล้วก็ 73 เลยเนาะ ครับ มันสิลงไปหั่นล่ะ ถ้ามันบ่เอาบักเก่งนี่ แต่ว่าบักเก่งมันมีอยู่แล้ว แต่ว่าคันมันบ่ต่ำคู่นี่ มันก็สิลุยลงไปหั่นล่ะ ถ้ามันเป็น 83 ก็เฮาก็บ่แม่นคู่เฮาเน้นเนาะ แม่นบ่ล่ะ เออ บ่แม่นคู่เฮาเน้น ที่จริงแล้วเลขก็ไปหลายคู่ จับแค่หก เลขหกคู่หนึ่งก็บนล่างไปกลับแล้ว ครับ เฮาก็แต่งเอาแปลงเอาคือซุมป้าน้อยนี่ตั๊ว เออ ครับ บักเก่งมันก็คือม่วนมันกิ่งไว้โลด มันกึ่งไว้โลด เออ อัน บัก 93 เออ 93 นั่นล่ะ เออ คือติดเก้าทั้งนั้นว่าล่ะพ่อ ติดเก้ากับ เออ บักเก่งนะ ให้ว่าเน้นติดเก้าแล้วเหรอเนาะ ครับ เน้นติดเก้า ก็เลยเน้นใส่บัก 93 ล่ะ เพราะว่าบักกันมันมาตัวนั้นเด้ มันมาบักสามอยู่ ก็เลยเน้นใส่มันต่ำกันซุยๆ มัน หามันลุยลงไป มันก็สิต่ำปึ๊กโลดออกบาด หามันบ่ลุย มันก็สิโป่งเลย เน้นให้ตัวเดียว 93 83 เท่านั้นเลยล่ะ บัก 73 เพิ่นอยากนำก็นำตั๊วเนาะ แม่นอยู่ ครับ ก็ตั้งไว้ให้แล้วอยู่หั่นล่ะ สุดบักเก่ง คันเฮาสิจับคู่มันสิหลาย เฮาเอาหกคู่ซะก่อน แม่น คันจับชุดเต็มมันสิได้เก้าคู่ ครับ เก้าคู่ มันก็มาให้อยู่นะ บักเก่งมัน เนาะ หันบ่ย้ายบักหลักมันน่ะติ แฮงมาตื่มซ้ำวันนี้แหมเนาะ แม่นอยู่ มันหลุด โอ้ย เที่ยวทางเขา ปาน 2 กับ 2 2 กับ 2 มันบ่แห้งตื่มหน้า มันก็เที่ยวทางเขาปานหนูเว้ย เที่ยวโพดไว้สี่งวดห้างวด ผู้ใดสิไปเหลียวแลมัน แม่นนะ ผมก็ เออ แม่น ผมมัน เออ แม่นเซียน ก็แม่นเซียนเขาก็ย้ายบ่วงหนีแล้ว โอ้ย ก็ผมว่ามันถืกก็บ่กินนะ มันไปหางบ่วงไว้ก็ได้โพดไว้เนาะ แม่น ก็เที่ยวคักโพด บ่เห็นคัก เที่ยวก็เที่ยว อันเก่าคักโพด ใหญ่จักโตเนี่ยก็บ่ใหญ่ มันสิหยามคือบัก 25 26 25 26 มันสิเป็นคู่เป็นคู่มาสิล่ะติ ว่ามันสิย้ายละรอบนี้ เออ ก็อัน ย้ายแล้ว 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 เออ คิดว่าสิย้าย ย้ายแท้ ครับ ครับ ตามนั้นเนาะพ่อเนาะ ครับ ขอบคุณหลายๆ ครับผม พ่อเน้นรถ เน้นรถ นั่นละ ครับ ครับ ขอบคุณหลายๆ ครับผม เก่งเฮาก็เน้นๆ ครับ นั่นละ ครับ สวัสดีครับ ครับ อ่ะ พี่น้องเฮาก็แคปหน้าจอเอา ของคนลึกลับเด้อพี่น้องเด้อ วันศุกร์เด้อพี่น้องเด้อ เพิ่นมั่นใจงวดนี้เฮ็ดจั่งใดก็ต่ำโป่งแท้ว่าซั่น เพิ่นให้วิ่ง 8 กับ 9 เพิ่นเน้น 9 ส่วนเลขวินนี่ก็ 7 8 9 แล้วก็ 3 4 5 จับคู่บนล่างไปกลับ 83 84 85 93 94 95 กัน 13 แล้วก็ 73 เด้อพี่น้องเด้อ ตัวกันเด้อ คันเพิ่นว่าคัน 93 บ่มา ก็สิมานี่ล่ะ ต่ำโป่งคือ 73 นี่ล่ะพี่น้อง ก็อย่าลืมบนล่างไปกลับเด้อพี่น้องเด้อ อ่ะ แคปหน้าจอครับผม อ่ะ ขอบบุญขอบคุณคนลึกลับหลายๆ ขอให้พี่น้องเฮาโชคหมานเฮงๆ ปังๆ กัน ฝากกดไลค์กดแชร์กดติดตามด้วยพี่น้องเด้อ ขอคนละหนึ่งไลค์หนึ่งแชร์เท่านั้น บ่ขอสามขอสี่ดอก อ่ะ สำหรับคลิปนี้สวัสดีครับผม